킹, 미겔, 레오 다시 말라까잉? 다이블 피트 빡굴람이 아직도 사기입니까? 아 나 빡굴람 하고싶은데 빡굴람 빨리 쓰레기 좀 안되나? 난 벽에서 딱 그 기모호기 그것만 쓰면 돼 아 야 이 때 왜 나가잖아 오예 땅땅떠리야 깨잉 짱짱 개자기 이런 개자기 와 안 맞네 안 돼! 아! 카운트 좋아요! 제킹은 마이티 2,000, 3,000 승이다. 더는 몰라. 재미있게 하면 돼. 계급이 뭐가 중요합니다. 우와 컴퓨터가 너무 좋아. 잡으 잡으 왕 잡으! 주꾸미 잡아보자. 재미가 최고야. 어차피 뭐 다 하다보면 택포 올라가는 건데. 계급 찍기도 쉬운데. 재미있게 즐기는 게 최고입니다. 아! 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 이런라지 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 이번생은 포기, 포기하지마라 애가라도 갈수있지 처음부터 고소화 됐으니까 와 다킬 와 세곤 아 시디아 시디 다토토토토토토토토토토토토토토토 이런라지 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 빰 빰 빰 빰 빰 빰 빰 어 벌써 구영생이야 눈이 빰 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 opez 어 아하하하 아하하하하하 아하하하 와아 휙휙 시유를 던인다 나 피해버리네 휙휙휙휙휙 그렇지 백으로 갑니다 슛 그리야 슛레이어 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 저건 저거 때리고 자기가 유리한가보네 요즘 진짜 안돼 여부 아이씨 피해버리네 수요이 아이씨 피해버린다 수요이 수요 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 손 자본 아 아 와 이거 원톨을 피하고 때려 아아민님 안녕하세요 반갑습니다 아 사오세요 우리 야민님 또 바로바로바로 느리야 슛 느리야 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 아우 라도벨로님도 안녕하세요 라도벨로봇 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 아아, 이런 이런 에이, 각겔인데 각겔을 무시하지 말라고 아, 야야야야야야 아, 이런 개 망 이런 개 망 빱빱 빱빱빱빱빱빱빱빱빱빱빱 그렇지 벽 돌리기 들어가고요 오우 자본하게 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 이게 못다 자본거 자본하게 자본게 자본게 자본거 성鹵 이 hoe 부담스 Trick 동물리아가 뭐지? 일단 뭐 안좋은건 아는데 동물리아가 뜻이 뭐였더라 아 커킹이 나오냐 쭉 빼기 아 브라이언 하이하이 하이하이 아 이게 나오냐 야오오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 오호의 아무것도 계속할 수 있습니다 아으이 광수야 남들이 하지 않않는 캐트만 한다 똥을 금으로 만드는 애마리다 저리 가이 와 이게 다이냐 아 행 쳤는데 이거 와 요구 아 수리야 짐쩡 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 아이씨 먹이 아이씨 이 으 으 으 으 으 으 으 으 자본하게 아 아 요거 contagious 노제츠는 12월이가 rivalry 벌써 싱싱하구만 싱싱하구만 싱싱해 joji 그렇지 그렇지 피해주는 사안스 피해주는 사안스 패배 저게 저리가 카운터 우 안 돼 야 이거 카운트 아니었나? 이거 왜 카운트 아니지? 존나 아이었네 어우 카운트 아니다 어이 컴보 얻어버린다 아하아 멜로봄토 시디아시티 도마다도 단 단 단 단 딴딴뚠뚠 깔끔하게 강든 다즈아 도야 도라제이 도마다 아잉 컴보 이나 레드 족비요 으아아아하 ㄹㄲㄲㄲㄲㄲㄲㄲㄲㅇ 62 아 이게 카운트는 아니야 어허 또랴 수수수수 또랴 카운트 웃어버리고 아 이게 안들어 또랴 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 어 미겔 잘되는데요 어 오늘 한 판 더 해봐야겠다 아 미겔 잘되는데 어 미겔 잘되네 펌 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 어 미겔 괜찮은데 오늘은 또 갓겔로 떡상이네 갓겔로